ฮัลโหล ฮัลโหล หนึ่ง สอง ขออนุญาตใจ๊เสียงต๋อนเจ๊านะครับ สวัสดีต๋อนเจ๊า ปี้น้องศรัทธาวัดพระธาตุศรีจอมทอง และสาธุชนทุกท่านที่มาในวันทุกท่านนะครับ วันนี้เป๋นวันศีล 8 ค่ำ มาทำบุญต๋ามปกติเนาะ ศีลหน้านี่ศีลสำคัญเนาะ วันมาฆบูชา 6 เป็งนะครับ กิจกรรมสำคัญคือตี้ยิ่งใหญ่คือ มันเมินมีเตื้อเฮาจะยกยอดฉัตรเจดีย์พระธาตุเฮานะครับ พระธาตุเจดีย์เนาะ 9 โมงนะครับ เปิ้นจะใจ๊รถเครนยกขึ้น ทั้งคนขึ้นไปติด แล้วก็อู้กั๋นละ คน เฮาจะทำบุญนี่เจ๊าหน่อยเนาะ เพราะนั้นครูอาจ๋ารย์มาเจ๊าหน่อยเนาะ ศีลหน้า เพราะว่า 9 โมงมันถือตรงเวลาได้ฤกษ์ยาม 9 โมงนี่คือ 8 โมง 45 นี่คือมันแล้วหมดละนะครับ เพราะฉะนั้นครูอาจ๋ารย์มาเจ๊าหน่อย เฮาจะสวดกรรมฐานทำวัตรเช้า เจ๊าหน่อยเนาะ วันนั้นเป๋นวันสำคัญตางพุทธศาสนา เป๋นวันมาฆบูชาด้วยนะครับ เฮามีกิจกรรมเริ่มตั้งแต่ทำวัตรเจ๊าแล้วเนาะ มาทำวัตรเช้า ไหว้พระสวดมนต์ จะฟังเทศน์ ตาน เข้าบาตรนะครับ เสร็จแล้ว 9 โมงได้เตรียมตั๋วนะครับ ยกฉัตร ยอดฉัตรนะครับ ยอดฉัตรเจดีย์ขึ้นนะครับ ยอดฉัตรเจดีย์นี่เปิ้นจะรถเครนมาตั้งตางหน้า เฮาอยู่ตางข้างนะครับ ช่วยอนุโมทนาสาธุ มีข้าวตอกดอกไม้ก็มาโปรยได้นะครับ พระธาตุเฮาตี้เฮาซ่อมแซมมาเนี่ยได้ปี๋กว่า เรียบร้อยหมดแล้วครับ ค้างยอด ต๋อนนี้ก็ยอดอย่างเดียว เดี๋ยวนี้ยอดจะขึ้นละนะครับ วันมาฆะ วัน 6 เป็งเนี่ยเนาะ มาช่วยกั๋นมาดู หลายๆ คนชมนะครับ ว่าพระธาตุเจดีย์เฮา เขาซ่อมใหม่งามดีนะครับ อร่าม มาคนก็มาถ่ายรูปกั๋นนะครับ ก็เป๋นตี้สถานที่ท่องเที่ยว เป๋นตี้สักการะบูชา สมกับวันเป๋นวัดหลวงเฮาเนาะ ครับ แล้วก็จากนั้นมาก็จะได้อัญเชิญพระบรมธาตุเสด็จออกนะครับ ฉันข้าวตี้อุโบสถสรงน้ำนะครับ แต่ว่าจะมีขบวนแห่ใหญ่โตเหมือนกั๋นนะครับ จากนั้นเสร็จแล้วจะห่มผ้าห่มพระเจดีย์เนาะ ตี้เฮาประกาศว่าเป๋นระเบียบของตางวัดว่าเดือนเนี่ยห่มเตื้อนึ่ง ห่มในวันเดือนเป็งนะครับ เดี๋ยวนี้มีคนศรัทธาเปิ้นเอาผ้าห่มพระเจดีย์มาตานไว้ในวิหารมีหลายเจ้านะครับ บางคนก็มาก็ห่มเลย บ่ได้บอกตางวัด บ่าเดี๋ยวนี้มีผืนละ ถ้าผ้าห่มบ่ใจ้เวลานะครับ ก็เดี๋ยวเปิ้นจะเอาออกละนะครับ เพราะว่ากั๋วไฟมีคนผ่อ เขาจะห่มเฉพาะวันเดือนเป็งวันเดียวนะครับ ห่ม มีเป๋นพิธี ตุ๊เจ้าจะนำห่มนะครับ บอกเลยเนาะ ศรัทธาเฮาวัดพระธาตุเฮารับทราบว่าผ้าห่มพระเจดีย์นี่เฮาจะห่มเดือนเนี่ยเตื้อเดียว คือวันเดือนเป็งวันเดียวนะครับ จะมีตุ๊เจ้านำห่ม นอกนั้นถ้าใผเอามาก็เอามาตานไว้ในวิหาร ถ้าเถิงวันตานวันห่ม เจ้าภาพบ่ได้มา ตางวัดจะเอาผ้าห่มจัดก๋านห่มแตนนะครับ คนตี้มาบ่ใจ้วันก็ขอมาในวิหารก่อน บ่ใจ้มานะครับ มาห่มกำเดียวบ่ใจ้นะครับ เพราะว่าเปิ้นติดประกาศอยู่นะ บ่ใจ้วันห่มเตื้อนะครับ จากนั้นก็ห่มผ้าห่มอย่างนั้นครับ เมื่อภาคค่ำก็มีปฏิบัติธรรมนะครับ ทำวัตรเย็น 6 โมง ทอดผ้าป่ามาฆบูชา เจริญรอยตามบารมีธรรมหลวงปู่ตี้เฮาเกยทอดกู้ปี๋กู้ปี๋เนี่ย เป๋นประเพณีระดมทุนก๋องทุน เพิ่มก๋องทุนมูลนิธิวัดพระธาตุศรีจอมทองวรวิหารเฮานะครับ ซึ่งท่านพระครูโสภณ สุวรรณธร ตุลี เฮาเป๋นประธานอยู่นะครับ มีคณะกรรมการดูแล ผมเป๋นกรรมการ เห็นนี้ก็จ้วยกั๋นดูแลตานกู้ปี๋นะครับ ปี๋แล้วได้ 270,000 เน่อ ปี๋นี้จะได้กั๋นพูนเน่อ ปี๋ไปนะครับ ก็ซองนี้จะเอามาแจกศีลหน้านะครับ ซองมีละ แล้วก็แจกไปทุกตี้ เท่าตี้แจกได้นะครับ ขณะนี้ปู่อาจ๋ารย์มาแล้ว เฮาจะเริ่มพิธีเนาะครับ ปู่อาจ๋ารย์ หมู่ป้อจายเฮาจ้วยกั๋นยกบาตรพระพุทธมาครับ น้ำต้น บาตรอันตกพระพุทธมาเน่อ หนึ่ง สอง ครับ ต่อไปก็เรียนเจิญพบอาจ๋ารย์บุตร กดสวิตช์ไฟเตียนธูป ธูปเตียนบูชาพระรัตนตรัยครับ ครับ ทุกคนทุกท่านประนมมือ ต่อไปครับ ต่อไปครับ หนึ่ง สอง สาม โหนโต เตวตาโย ดูราเตวบุตร เตวดาเจ้าตังหลาย มวลหมู่อันสถิตอยู่กู้แดนเมือง อันฮักษายังแม่น้ำและฝ่ายเมืองอันมี ฤทธิเรียงองอาจ อันฮักษายังพระพุทธบาท พระธาตุและเจดีย์ตังเก๊าไม้สะหลี มหาโพธิ์แต่เดิมมีว่าไว้ อันอยู่จิ่มใก้นิรันเต พระหากตั้งไว้สืบมา มีตังกุมภัณฑ์และกุมภี ยืนแทบเต๊าตี้ตาวารา รุกขจาติเตวตา อันอยู่วิมานโขงเขตดาวด่านดอยดง อากาสาเวหาโหนผายแผ่หื้อเซิ่งบุญตานจาตุโลก เต๊าสี่องค์การจอมเซิ่งเงา พระอินตานบแนวน้อม จื้นต่ำปาสาคายป่องแก้วผ่อเหล็งดู แผวรอดนักนำลมจุมโปไปต๋ามไตตังนานาไทยแม่ธรณี อันฮักษายังปัทวีเผินแผ่นกว้างแห่งพระสุธา ก็อัญเจิญต้านตังหลายจุ่งมาปะทะอนุโมทนาจมจื้นยาวเถิง บุญตานแถมเตียมมันฤทธิโทนสถานพระโคดมแฝงใฝ่ฟ้าว นิรันดรผู้ข้าขอหยอกรนบนิ้วตั้งวางกิ่วกับวันตา ก็อัญเจิญต้านตังหลายจุ่งมาปะทะอนุโมทนาจิมมูลา ศรัทธาผู้ข้าตังหลายตี้ได้มาทำบุญหื้อตานใน ตี้ข้ากาละวันนี้นั้น จุ่งจักมีเสี้ยงแต๊ดีหลี โย สันนิสินโน วะระโพธิมูเล มะลัง สะเสนัง มาหันติง วิจโย สัมโพธิมากัญจิง อานันตัญญาโน โย โลกุตตะโม ตัง ปะนามามิ พุทธัง ตัง ปะนามามิ ธัมมัง ตัง ปะนามามิ สังฆัง สาธุ สาธุ โอกาสะข้า ภันเต ข้าแด่พระแก้วเจ้าตังสาม และพระปัญจรัตนะพระแก้วเจ้าตังห้าจ๋ำพวก อันสถิตสำราญอยู่วัดวาอารามสถานตี้นี้เป๋นต้นเป๋นเกล้าเป๋นประธาน และสถิตสำราญอยู่จั๊นฟ้าตาวติงสา พระกาพรหมสวรรคเตวโลก และอันสถิตสำราญอยู่เหนือหนาจุมปูจุตี้จุแห่งจุต๋นจุพระองค์ วันนี้ก็เป๋นวันดีดีตี้อันวิเศษ เหตุว่าเดือน 6 เหนือขึ้น 8 ค่ำ พร่ำว่าเป๋นวันอังคารตี้ 24 กุมภาพันธ์ พ.ศ. 2569 ก็ได้มาจับจอดลอด ตึงเถิงยังมูลศรัทธาผู้ข้าตังหลาย เจ้าหอจุเฮือนจุผู้จุคนจุใหญ่น้อยญิงจาย ก็จึงได้ปากั๋นมาสนงขงขวายตกแต่งแป๋ง พร้อมน้อมนำมายังตูปาบุปผาราจาดวงดอกข้าวตอก ดอกไม้ไฟแตนและโอตนะภัตตาหารและน้ำสารตังหลายตังมวลฝูงนี้ เปื้อว่าจักนำมาถวายปู๋จาหื้อตานแด่พระแก้วเจ้าตังสามและตังห้าพระองค์ว่า สันนี้แต๊ดีหลี ขอพระแก้วเจ้าตังสามและตังห้าพระองค์ จุ่งมีธรรมเมตตาเอ็นดูคุณาไหว้นาปฏิกาฮับเอายัง ปรมิสปู๋จาแห่งมูลศรัทธาผู้ข้าตังหลาย แล้วเปื้อหื้อได้สมดังกำมักกำผาถนาแห่งมูลศรัทธาผู้ข้าตังหลายว่าสันนี้แต๊ดีหลี บุญญาหลายสีอันนี้นามีมากเมื่อมูลศรัทธาผู้ข้าตังหลาย ได้มาทำบุญหื้อตานในทีฆากาละวันนี้ ก็ขอหื้อมาเป๋นปัจจัยก้ำจูอุดหนุนยังมูลศรัทธาผู้ข้าตังหลาย หื้อได้เอาต๋นตั๋วรอดป๊นเสียยังอันตรายตังหลายต่างๆ นานา เป๋นต้นว่าเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เคราะห์เจ็บไข้ได้ พยาธิ เคราะห์หมู่โรคาตังหลายต่างๆ นานา พยาธิโรคา เคราะห์อันใดตี้ได้มาปรากฏบังเกิดกับต๋นตั๋วแห่งมูลศรัทธาผู้ข้าตังหลายแล้ว ก็ขอหื้อได้ระงับกับหายไปในทีฆากาละวันนี้ เคราะห์อันใดตี้ยังบ่ได้มาปรากฏบังเกิดกับต๋นตั๋วแห่งมูลศรัทธาผู้ข้าตังหลาย ก็อย่าได้มาปรากฏบังเกิดแถมสักเยื่องแถมสักประก๋านแถมซ้ำ ปอสองตั้งแต่มหุตระยามนี้ไปไปนา ขอหื้อมูลศรัทธาผู้ข้าตังหลาย จุ่งจ๋ำเริญไปโดยอายุปี๋อายุเดือน อายุยามอายุวรรณะสุขะพละ ประกอบไปโดยจุ๊กปี๋จุ๊กเดือน จุ๊กวันจุ๊กยามไปใจ๋ๆ ขอหื้อได้เอาต๋นตั๋วตั้งไว้อยู่ก้ำจูยังวรพุทธศาสนาขององค์พระสัมมาสัมพุทธเจ้า และองค์พระมหาจินาถเจ้าไปจ๋นเสี้ยงจีรกาลยืนยาว นานนักนั้นจุ่งจักมีแจ้งแต๊ดีหลี ตังโน อาคิตุปะบุพพาราจาตานัง สาโท โอตานา ภิกขหาตานัง อุตกังตานัง อาเพจะอาสาธารณะสัพพะโล กิญญาโลกุตระมัคคาภาลานิพพานาปัจจโย โหนตุโนนิจจัง อิมินา สกกาเลนะ ตัง พุทธัง อภิปูชยามะ อิมินา สกกาเลนะ ตัง ธัมมัง อภิปูชยามะ อิมินา สกกาเลนะ ชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมะเส อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ หันทะมะยัง พุทธาภิทุติง กะโรมะเส มาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง โต ภะคะวา โย อิมัง โลกัง สะเทวะกัง มารกัง สะพรัหมะกัง สะสมณะพราหมณิง ปะชัง เทวะมะโนชฌัง สะยัง อะภิญญา สะสิกะตะวา ปะเวเทสิ โย ธัมมัง เทเสสิ อะธิกัลยาณัง มัชฌะกัลยาณัง ปะริโยชะนะกัลยาณัง สัตถัง สัพพะยัญชะนัง เกวะละปะริสุทธัง พรหมจริยัง อะหัง ภะคะวันตัง อะภิปูชะยามิ อะหัง ภะคะวันตัง สิรสา นะมามิ หันทะมะยัง ธัมมาภิสุทธิง กะโรมาเส ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก อะหัง ธัมมัง อะภิปูชะยามะ อะหัง ธัมมัง สิรสา นะมามิ หันทะมะยัง สังฆาภิสุทธิง กะโรมาเส ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ นิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ หุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลี นิโย อนุตตะรัง ปุญญักเขตตัง โลกัสสะ มิ ตะมะหัง สังฆัง สิรสา นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุท นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง นัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัม ติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัม ฆัง สะระณัง คัจฉามิ ตติยัม พุทธัง สะระณัง คัจฉามิ ตติยัม ธัมมัง สะระณัง คัจฉามิ ยัมปิ สังฆัง สะระณัง คัจฉามิ นะโม พุทธายะ นะโม สังฆายะ นะโม พุทธายะ นะโม ธัมมายะ นะโม ยะ อัปปะมาโณ พุทโธ อัปปะมาโณ ธัมโม อัปปะมาโณ อัปปะมาโณ พุทโธ อัปปะมาโณ ธัมโม มาโณ สังโฆ ปะมาโณ สังโฆ พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ กัม ฐานัง เม นาถัง กัมมะฐานะตายะ ทานุสติกัมมะฐานัง อิทังเม ภันเต อะหัง ภันเต อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก โก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ ภะคะวะโต สาวะกะสังโฆ สุปะฏิปันโน วะโต สาวะกะสังโฆ ญาญะปะฏิปันโน โต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ภะวะโต สาวะกะสังโฆ จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา หุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย ลัง ปุญญักเขตตัง โลกัสสาติ อัตถิ อิมัสมิง กาเย ตะตะจุมังสัง นะหะโร อัตถิ อัตถิ มิจฉัง วัคคัง หัตถะยัง ยะกะนัง กัง เปหะกัง ปะพาสัง อันตัง อันตะคุณัง อุทาริยัง กะลิสัง ปิตตัง เสมหัง ปุปโปโร สิโฐ เมโธ อะสุวาสา เขโล สิงคานิกา ลาสิกา มุตตัง มัทธาลุง คันเต ทวาติงสา กาลา อะยัง อัตตะภะโว สุจิ อะสุภัง อิมัง กัมมะฐานัง ปุนัพพะโวติ อะจิรัง วะตะยัง วิง อะทิเสสะเต สุโธ อะเปตะวิญญาโณ นิรัตตัง วัคคะลิงคาลัง ปะทะเว ธาตุรู โท เวทนาขันโธ สัญญาขันโธ สังขาราขันโธ วิญญาณขันโธ ปัญจขันธา ภาหิตา สังขารา อนิจจา ทุกขา อนัตตา วิปริณามะธัมมา ตา สังขารา อุปาทะวะยะธัมมิโน อุปาสิตวา สะโม สุโข นามะรูปัง นิจจัง ขะยะเถนะ นิจจัง วะตะ นิพพานัง นามะรูปัง ทุกขัง เถนะ สุขัง วะตะ นิพพานัง นามะรูปัง อะสาระกะเถนะ สารัง วะตะ นิพพานัง นามะรูปัง อนิจจัง ปัง ทุกขัง ภะยะ ตา นิพพานัง สุขัง วะตะ นิพพานัง สารัง วะตะ นิพพานัง นัง ปะระมัง สุขัง สาธุ ทานะปะระมีสัมปันโน ทานะ ระมีสัมปันโน ทานะปะระมัตถปะระมีสัมปันโน อุเบกขาปะระมีสัมปันโน อิติปิโส ปะระมีสัมปันโน ศีลาอุปปะระมีสัมปันโน ศีลปะระมัตถปะระมีสัมปันโน กรุณามุทิตาอุเบกขาปะระมีสัมปันโน อิติปิโส ธัมมะปะระมัตถปะระมีสัมปันโน เมตตา รุณามุทิตาอุเบกขาปะระมีสัมปันโน อิติปิโสภะคะวา ระมีสัมปันโน ปัญญาอุปปะระมีสัมปันโน ปัญญาปะระมัตถปะระมี มัตถปะระมีสัมปันโน เมตตา รุณามุทิตาอุเบกขาปะระมีสัมปันโน ปิโสภะคะวา ขันติ สัมปันโน ขันติอุปปะระมีสัมปันโน ติปะระมัตถปะระมี มุทิตาอุเบกขาปะระมีสัมปันโน อิติปิโส สัจจะปะระมีสัมปันโน สัจจะอุปปะระมีสัมปันโน สัจจะมัตถปะระมีสัมปันโน เมตตา ระมีสัมปันโน อิติปิโสภะคะวา อธิฏฐานะปะระมี อธิฏฐานะอุปปะระมีสัมปันโน เบกขาปะระมีสัมปันโน อิติปิโสภะคะวา เมตตา สัมปันโน เมตตาอุปปะระมีสัมปันโน เมตตา ปะระมีสัมปันโน เมตตา รุณามุทิตาอุเบกขาปะระมีสัมปันโน อิติปิโส เบกขาปะระมีสัมปันโน อุเบกขา ทิตาอุเบกขาปะระมีสัมปันโน อิติ ภะคะวา ทัสสะปะระมีสัมปันโน ทัสสะปะระมีสัมปันโน ทัสสะปะระมัตถปะระมีสัมปันโน อุเบกขาปะระมีสัมปันโน อิติปิโสภะคะวา สัมมาทิงสะ มีสัมปันโน สัมมาทิงสะอุปปะระมีสัมปันโน ปะระมีสัมปันโน เมตตา รุณามุทิตาอุเบกขาปะระมีสัมปันโน อิติปิโส โธ พุทโธ อะนันตาธิกุโณ อิติปิโสภะคะวา อิติปิ พนมมือทุกคนทุกท่านครับ ครับ ต่อไปกราบพร้อมเดียวกันครับ กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ ตัง พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ตัง ธัมมัง อภิปูมะ อิมินา สักกาเรนะ ตัง สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สังฆัง นะมามิ ครับ ต่อไปขอเจิญคณะศรัทธาตังหลายกราบท่านเจ้าคุณพร้อมเดียวกั๋นครับ กราบหนึ่ง กราบสอง กราบสาม มายัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง ณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยมัชฌปมาทฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยมัชฌปมาทฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิปัญจสิกขาปะทานิ สีเลนะสุขติงยันติ สาธุ สีเลนะโภคสัมปทา สาธุ สีเลนะนิพพุติงยันติ สาธุ ตัสมาสีลังวิโสธะเย อามะภันเต ครับ ต่อไปโยงเข้าบาตรครับเด้อ สาธุ โอกาสะ โอทานะ ปิณฑิปาตัง ทานัง นะปัจจโย โหตุ โน นิจจัง สาธุ โอกาสะ นะปิณฑิปาตัง ทานัง นิพพานา ปัจจโย โหตุ โน นิจจัง สาธุ โอกาสะ โอทานะ ปิณฑิปาตัง ทานัง นิพพานาปัจจโย ตุ โน นิจจัง สำหรับท่านที่ใส่ถาด ใส่ข้าวน้ำโภชนาหาร ตี้ถาดอาหารก็ดี ขันโตกก็ต๋าม ใส่บาตรก็ต๋าม ก็ใส่ไป แต่ว่าสำหรับเจ๊าวันนี้จะได้อาราธนาท่านพระมหาอนุพัฒน์ เปรียญธรรมเจ็ดประโยค ได้ขึ้นแสดงพระมหาอนุพัฒน์ ฐานะธัมโม เปรียญธรรมเจ็ดประโยค มาอยู่กับหมู่เฮาตั้งแต่ตั๋วน้อยๆ นะ เป๋นคนปักษ์ใต้ เดี๋ยวนี้อู้ภาษาใต้บ่ได้ละ เป๋นเมืองเหียละเนี่ย แต่ว่าบ่ล่ำหัน เพราะว่าเปิ้นไปอบรมบาลี ประโยคแปด ยากแต๊ยากว่า เฮาถ้าจะบ่ได้ละจาตินี้ กึ๊ดจะเอาบ่ได้ละ หื้อผ่อลูกศิษย์ลูกหา สิยาก เจ้าคุณอมระนี่เก่งนะ ได้ประโยค ป.ธ. 8 เจ้า เก่งศัพท์ เก่งบาลี ท่านเจ้าคุณอมระเวที เรียนธรรมแปดประโยค ได้เปิ้งเปิ้นตึงวันนี้ คนเฮานี่มีเอตทัคคะคนอย่างคนอย่าง อันนี้มาขึ้นธรรมะอะไร คือบ่ป่อยเวลา บ่ป่อยเวทีหื้อว่าง ท่านยังบ่ขึ้น ผมก็บ่ยั้ง คือเนาะ เปิ้นว่าพิธีกรจะต้องอย่างเงี้ย ไม่ปล่อยเวทีให้ว่าง อ้าว ป้อหนาน อาราธนา พระมหาจาโลกาธิปติสหปฏิกัตอัญชลี อันทิวารัง อัญญาจาทาสันติทาสัตตาปรัชชคาสาติกา เทเสตุ ธัมมัง อนุกัมปิมัง ปะชัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อุปปาทาวา ภิกขะเว ตถาคตานัง อนุปปาทาวา ตถาคตานัง ฐิตาวาสา ธาตุธัมมัตถิตตา ธัมมนิยามตา สัพเพ ธัมมา อนัตตาติ อาทิวัจจนันติ ขอโอกาสพระเถรานุเถระ อันมีพระเดชพระคุณ ท่านเจ้าคุณพระสุวรรณเมธี ด็อกเตอร์ เจ้าอาวาสวัดพระธาตุศรีจอมทอง เป็นต้นเป็นประธาน ณ บัดนี้อาตมาภาพจะได้แสดงพระธรรมเทศนา พรรณนาถึงปัญจนิยามกถา ว่าด้วยเรื่องนิยามห้าประการ เทศนาปรารภในวันธรรมสวนะ ขึ้น 8 ค่ำเดือน 6 เหนือ หรือว่าเดือน 4 ใต้ ปีมะเส็ง ซึ่งตรงกับวันอังคารที่ 24 กุมภาพันธ์ พุทธศักราช 2569 ในวันนี้ ท่านทั้งหลายจะนั่งฟังธรรมนำมือลงก็ได้ เทศนากัณฑ์นี้ได้กล่าวถึงนิยามห้าประการ โดยท่านทั้งหลายเคยถามตัวเองไหมว่า ความเป็นไปของโลกนี้ทำงานหรือเป็นไปด้วยกฎเกณฑ์อะไร ทุกอย่างที่เคลื่อนไหว ทุกสิ่งที่เปลี่ยนแปลง มีเบื้องหลังอะไรซ่อนอยู่ เหล่าผู้รู้เหล่านักคิด อาจใช้เวลาหลายๆ ปี เป็น 10 ปี เป็น 100 ปีในการวิเคราะห์เหตุการณ์ต่างๆ แต่เหตุการณ์ต่างๆ นั้นเกินกว่า 2,500 ปีก่อน พระพุทธเจ้าทรงค้นพบว่าโลกทั้งใบมีกฎเกณฑ์ที่ทำให้สิ่งต่างๆ นั้นดำเนินไปอย่างมีเหตุมีผล เป็นกฎธรรมชาติที่แน่นอน เป็นระเบียบ และไม่เคยผิดเพี้ยนเลยแม้แต่นิดเดียว พระองค์เรียกกฎเหล่านั้นว่า นิยามห้า ซึ่งเป็นกฎที่คอยควบคุมสิ่งที่เรารู้สึก คิด พูด ทำ และสิ่งที่ย้อนกลับมาหาเราท่านทั้งหลาย กฎที่ทำให้ร่างกายสามารถฟื้นแผลได้เอง กฎที่ทำให้คำพูดหนึ่งประโยคเปลี่ยนชีวิตของใครบางคนไปตลอดกาล เหมือนสายลมที่เรามองไม่เห็นตัวมัน แต่รู้ว่ามันมีอยู่จริงจากยอดไม้ที่ไหว เหมือนแรงโน้มถ่วงที่ไม่มีใครมองเห็น แต่ทำให้เรายืนติดอยู่ที่ภาคพื้นได้ แล้วกฎทั้งห้าที่พระพุทธเจ้าทรงค้นพบคืออะไรบ้าง โดยเริ่มจากกฎข้อที่หนึ่ง คืออุตุนิยาม คือกฎธรรมชาติเกี่ยวกับสภาพแวดล้อมและจักรวาล ไม่มีใครบนโลกนี้ควบคุมฟ้าฝน ไม่มีใครเปลี่ยนแปลงทิศทางลม เปลี่ยนการหมุนของโลก หรือบังคับให้ดวงอาทิตย์ขึ้นทางทิศตะวันออกและตกทางทิศตะวันตก ทุกสิ่งเหล่านี้ดำเนินไปเองได้โดยที่ไม่ต้องมีใครสั่งการ นั่นคืออุตุนิยาม คือกฎแห่งธรรมชาติที่ควบคุมสภาพแวดล้อม สิ่งแวดล้อม และการเปลี่ยนแปลงของโลก ลองมองให้นึกว่าภายนอกนั้น เวลาฝนตกไม่ใช่เพราะฟ้ากำลังเศร้า แต่เพราะไอน้ำสะสมจนถึงจุดที่ธรรมชาติต้องกลั่นตัวออกมา เมื่อใบไม้ร่วง ไม่ใช่เพราะต้นไม้เบื่อใบไม้ใบนั้นแล้ว แต่เป็นเพราะมันถึงเวลาที่ต้นไม้ต้องทำการผลัดเปลี่ยนอะไหล่อวัยวะของตน ฤดูกาลไม่เคยเลือกว่าจะชอบใครหรือไม่ชอบใคร หน้าร้อนไม่ได้อยากทำร้ายชาวนาชาวไร่ และหน้าหนาว ก็ไม่ได้เอื้อประโยชน์เป็นแก่ใครเป็นพิเศษ ทุกอย่างนั้นล้วนเป็นไปตามสมดุล เหมือนกลไกจักรวาลขนาดยักษ์ที่หมุนเวียนไปไม่มีที่สิ้นสุด อุตุนิยามจึงสอนให้เราเข้าใจว่า ธรรมชาติมีจังหวะของมันเอง จังหวะที่แม่นยำกว่าทุกนาฬิกาบนโลก ถ้าฝนตกหนัก ไม่ใช่เป็นเพราะกรรมเก่าของใคร แต่เป็นเพราะอุณหภูมิ ความชื้น ความกดอากาศ และความหนาแน่นของเมฆ ได้ประสานกันอย่างลงตัว พระพุทธเจ้าทรงรู้ว่าโลกธรรมชาติไม่ได้เกิดจากอำนาจของเทพองค์ใด ไม่มีเทพดาคอยเปิดปิดฤดูกาล ไม่มีใครร่ายเวทเพื่อให้เกิดฟ้าแลบหรือแผ่นดินไหว แต่ทั้งหมดนั้นเกิดจากธรรมดาของธรรมชาติ เมื่อมีเหตุประชุมพร้อม ผลก็ย่อมปรากฏ สิ่งนี้เองที่พระพุทธเจ้าเรียกว่าอุตุนิยาม ซึ่งไม่ใช่แค่เรื่องธรรมดาของธรรมชาติภายนอก แต่มันคือครูที่คอยเตือนเรา ให้เราไม่ฝืนในสิ่งที่มี ในสิ่งที่กำลังเป็นไป ในบางครั้งเราก็ต้องยอมรับว่า วันนี้อาจจะไม่ใช่ฤดูของเรา บางช่วงเวลาในชีวิต ก็เหมือนกับฝนที่ตกอยู่ทุกวันทั้งวัน ฟ้ามืดอยู่ตลอดเวลา เราอาจพยายามทำทุกอย่างอย่างเต็มที่ แต่ผลที่ปรารถนานั้นก็ยังไม่เห็น ซึ่งนั่นก็ไม่ได้แปลว่าการกระทำของเรานั้นไร้ค่า แต่แปลว่าธรรมชาติกำลังปรับดิน ปรับฟ้า ปรับจังหวะให้เหมาะกับการงอกงามของชีวิตของเราอยู่ อุตุนิยามจึงเป็นดังบทเรียนที่ไม่มีใครต้องสอน เพียงแค่เรามองรอบตัวด้วยใจอันสงบ ก็จะเห็นการทำงานของกฎเกณฑ์นี้อยู่ทุกๆ ขณะ นั่นก็จะเกิดเป็นพลังของการเข้าใจ และความสงบในใจเราเช่นกัน ประการต่อมา สอง คือพีชนิยาม กฎแห่งการสืบพันธุ์ และพันธุกรรมของสิ่งมีชีวิต ท่านทั้งหลายลองคิดพิจารณาดูให้ดีว่า ทำไมต้นมะม่วงที่เราปลูกที่เราเห็น จึงไม่เคยออกลูกเป็นทุเรียน ทำไมลูกสุนัขตกลูกออกมา ไม่กลายเป็นแมว ไม่กลายเป็นนก สิ่งเหล่านี้ไม่ใช่เรื่องของเวทมนตร์ ไม่ใช่เรื่องลี้ลับ แต่เป็นเรื่องการทำงานของพีชนิยาม คือกฎธรรมชาติที่ควบคุมการถ่ายทอดทางพันธุกรรม การสืบพันธุ์และสืบต่อของสิ่งมีชีวิตจากรุ่นหนึ่งไปอีกรุ่นหนึ่ง พระพุทธเจ้าทรงรู้ว่าชีวิตนี้ไม่ได้เกิดขึ้นโดยไร้เหตุไร้ผล ไม่ได้เกิดขึ้นลอยๆ แต่เกิดจากสาเหตุที่ละเอียดและลึกซึ้งยิ่งกว่าที่ตาคนทั่วไปได้เห็น เหตุที่เรียงร้อยกันเหมือนลูกปัดในสายสร้อย เหตุที่ส่งผลเหมือนเงาตามตัว แม้เปลี่ยนมุมแสงมุมเงา ก็ยังไม่หายไปเลย ในกฎของพีชนิยามไม่มีคำว่าบังเอิญ ดอกไม้จะบานเพราะมีเมล็ดดี ดินดี และน้ำพอ ฝูงนกอพยพกันตามฤดูกาลด้วยสัญชาตญาณ ไม่ใช่เพราะพวกมันเรียนรู้จากโรงเรียนที่ไหน แต่เป็นเพราะรหัสในพันธุกรรมของมัน มีคำสั่งที่แม่นยำ ว่าเวลาใดที่ต้องอพยพย้ายถิ่นฐานเพื่อไปอยู่ในท้องถิ่นที่เหมาะสมต่อการดำรงชีวิตและสืบพันธุ์ พีชนิยามจึงไม่ใช่แค่เรื่องของต้นไม้หรือสัตว์ แต่ครอบคลุมถึงมนุษย์ด้วย พ่อแม่ที่มีลักษณะทางร่างกายแบบหนึ่ง มักจะถ่ายทอดสิ่งเหล่านั้นสู่ลูก ทั้งที่ตั้งใจหรือไม่ได้ตั้งใจก็ตาม คิ้วที่หนา ตาที่คม ผมที่หยิก จมูกที่โด่ง รูปร่างและท่าทาง แม้บางครั้งก็อาจจะมีอุปนิสัยที่ตกทอดกันมาคล้ายๆ กันบ้าง ซึ่งไม่มีใครได้เลือกเกิด แต่เราเกิดมาเพราะเหตุปัจจัยรวมกัน ระหว่างพ่อและแม่ และกรรมในอดีตที่ผูกพันกันไว้ พระพุทธเจ้าทรงเห็นการเกิดดับของสิ่งมีชีวิตอย่างละเอียด จนรู้ว่าชีวิตไม่ได้เริ่มแค่จากการปฏิสนธิในครรภ์ พีชนิยามจึงเป็นกฎที่อธิบายว่า การเกิดขึ้นของสิ่งมีชีวิต ไม่ได้เกิดจากการปั้นสรรสร้างของเทพเจ้าตนใดตนหนึ่ง แต่เกิดจากการสืบทอดอย่างมีแบบแผนและมีเหตุผล ทุกชีวิตเป็นผลของการออกแบบที่แม่นยำโดยธรรมชาติ ธรรมชาติเองก็มีระบบอันลึกซึ้งที่ซ่อนอยู่ ถ้าเราเข้าใจพีชนิยาม ก็จะไม่เสียเวลากับคำถามว่า ทำไมเราถึงไม่เกิดมาในครอบครัวที่ดีกว่านี้ ทำไมเราถึงไม่เป็นอย่างโน้น ไม่มีอย่างนี้ เพราะเมื่อเข้าใจว่าทุกสิ่งที่เกิดจากเหตุ เราก็จะหันกลับมาใช้เหตุใหม่ที่เราควบคุมได้ในปัจจุบัน เราอาจเลือกพันธุกรรมที่เกิดไม่ได้ แต่เราเลือกความตั้งใจในวันนี้ได้ เราเลือกการกระทำ น้ำใจ คำพูด และการพัฒนาตัวเองได้อยู่ทุกวัน เหมือนต้นไม้บางชนิด แม้จะเกิดในที่ดินปนทราย แต่มันก็ยังส่งรากหาน้ำลึก และยืนหยัดออกดอกออกผลได้ในที่สุด เพราะธรรมชาติของชีวิตไม่ได้ขึ้นอยู่กับจุดเริ่มต้นของชีวิตเสมอไป แต่ขึ้นอยู่กับว่าเราจะเติบโตจากจุดที่เริ่มต้นนั้นได้แค่ไหน นั่นแหละ พีชนิยามคือข้อที่เราควรจะรู้จักใช้ชีวิตที่ได้มานั้นไปในทิศทางไหน ส่วนประการต่อมาข้อที่สามคือจิตตนิยาม คือกฎธรรมชาติเกี่ยวกับการทำงานของจิต สิ่งที่พระพุทธเจ้าเรียกว่าจิตตนิยามก็คือกฎธรรมชาติที่ควบคุมการเกิด การดับ การเคลื่อนไหว และการเปลี่ยนแปลงของจิตทุกดวง จิตที่เป็นเหตุของทุกสิ่งมีชีวิต จิตที่ไม่เคยหยุดนิ่งแม้แต่ชั่วพริบตา จิตที่เปลี่ยนแปลงเร็วกว่าฟ้าผ่าและแม่นยำยิ่งกว่านาฬิกาใดๆ พระพุทธเจ้าตรัสรู้ว่าจิตนี้เกิดดับในแต่ละขณะอย่างต่อเนื่อง เสมือนคลื่นในทะเลที่ซัดเข้าหาฝั่งตลอดเวลา คลื่นลูกหนึ่งซัดจบไป อีกลูกหนึ่งก็ซัดตามมาติดๆ จิตก็เช่นนั้น แปรเปลี่ยนตามเหตุการณ์ต่างๆ ที่มากระทบ ลองมองให้ลึกลงไปในใจของเรา เวลาที่เราโกรธ ไม่ใช่เพราะมีใครมาบังคับ แต่เป็นเพราะเรายอมให้จิตของเรานั้นรับอารมณ์เข้าไป และปรุงแต่งมันจนกลายเป็นไฟที่เผาใจ ในทางกลับกัน เวลาที่จิตเราสงบ ก็ไม่ใช่เพราะมีใครมาโปรยดอกไม้ให้เรานั่ง ให้เรานอน ให้เราเดิน แต่เพราะเราควบคุมจิตไม่ให้ไหลตามสิ่งเร้าที่มากระตุ้น จึงเหมือนโทรศัพท์มือถือที่คอยรับสัญญาณ Wi-Fi อยู่ตลอดเวลา จะสุขหรือจะทุกข์ขึ้นอยู่กับว่า เราเลือกปรับไปรับสัญญาณที่ช่องไหน ความถี่ไหน ช่องไหนสัญญาณเข้ม สัญญาณแรง ก็จะรับสัญญาณจากช่องนั้น แต่กฎของจิตตนิยามก็ไม่ใช่เรื่องที่เลวร้ายนะท่านทั้งหลาย เพราะถ้าจิตสามารถเปลี่ยนแปลงและตอบสนองตามสิ่งที่มาเร้าได้ นั่นก็แปลว่าเราสามารถอาศัยประโยชน์จากการตอบสนองนี้ได้ เราก็สามารถฝึกจิตของเราได้น่ะสิ จิตที่เคยฟุ้งซ่านสามารถทำให้สงบได้ จิตที่เคยโกรธก็ฝึกให้มีเมตตาได้ จิตที่เคยมืดบอดก็สามารถเจริญปัญญาจนสว่างขึ้นมาได้ เพราะจิตไม่ได้ยึดติดอยู่กับสิ่งใดตลอดเวลา มันจึงเป็นพลังที่ยืดหยุ่น เมื่อเราเข้าใจจิตตนิยาม เราก็จะเริ่มตื่นรู้ว่า ความสุขไม่ใช่ของนอกตัว ความสงบไม่ใช่สิ่งที่ต้องวิ่งหา แต่ผลจากการจัดการจิตให้เป็นระเบียบ พระพุทธเจ้าจึงสอนให้เราดูจิต เพื่อให้เห็นความจริงว่า ทุกข์ สุข ดี ชั่ว เกลียด รัก โลภนั้นล้วนเกิดแต่สิ่งที่จิตดับไปทั้งสิ้น ไม่มีอะไรค้างอยู่ตลอด ไม่มีอะไรที่แน่นอน จิตตนิยามจึงไม่ใช่แค่กฎแห่งจิต แต่คือกระจกที่สะท้อนความจริงทั้งหมดของชีวิต ข้อต่อมาข้อที่สี่คือกรรมนิยาม คือกฎธรรมชาติว่าด้วยเหตุและผลของการกระทำ ท่านทั้งหลายเคยสงสัยไหมว่า ทำไมคนบางคนดูไม่เคยทำร้ายใคร ไม่เคยเบียดเบียนใคร แต่ชีวิตกลับเต็มไปด้วยอุปสรรคและปัญหา ทำไมคนบางคนดูมีแต่ความชั่วร้าย ความโหดร้ายและทารุณ แต่กลับดูว่าประสบความสำเร็จในชีวิต และทำไมคนเราบางคนพยายามจนแทบตาย บางครั้งก็กลับไม่ได้อย่างที่หวัง ถ้าดูแต่เพียงผิวเผิน โลกอาจดูเหมือนไร้ความยุติธรรม แต่ถ้ามองให้ลึกลงไปจนถึงกฎของธรรมชาติ จะเห็นได้ว่ามีกลไกที่เที่ยงตรงซ่อนอยู่เบื้องหลังทุกสิ่งที่เกิดขึ้นกับชีวิตของเราท่านทั้งหลาย นั่นก็คือกรรมนิยาม ซึ่งเป็นกฎธรรมชาติที่คอยควบคุมผลของการกระทำทั้งกาย วาจา และใจ เป็นกฎที่ไม่ต้องมีเทพเจ้าใดๆ มาคอยจดคะแนน ไม่ต้องคอยมีผู้พิพากษามาคอยตรวจสอบและตัดสิน เพราะการกระทำทุกอย่างได้ฝังรากแห่งผลไว้ตั้งแต่ตอนที่กระทำแล้ว พระพุทธเจ้าตรัสไว้ชัดว่า สัตว์ทั้งหลายย่อมเป็นไปตามกรรม ไม่ใช่คำสาป ไม่ใช่โชค ไม่ใช่พรหมลิขิต แต่เป็นกฎที่แน่นอน ทำอะไรไว้ย่อมได้รับผลของสิ่งนั้น ไม่ช้าก็เร็ว กรรมนิยามเหมือนเมล็ดพันธุ์ที่เราหย่อนลงไปในดิน เราอาจลืมไปแล้วว่าเคยหว่านมันไว้เมื่อไหร่ แต่มันก็ยังคงเติบโตอยู่อย่างเงียบๆ รอเวลาที่เหมาะสม จึงผลิดอกออกผลให้เราได้เก็บเกี่ยว แม้บางครั้งเราอาจมองไม่เห็นความเชื่อมโยงระหว่างเหตุในอดีตกับผลในปัจจุบัน แต่มันก็มีอยู่จริง เงียบงัน แต่ไม่เคยสูญหาย ลองมองชีวิตของตัวเอง เราทุกคนล้วนมีกรรม มีทั้งกรรมดีและกรรมไม่ดี และสิ่งที่เราเป็นอยู่ตอนนี้ไม่ใช่แค่ผลของการเรียน การทำงาน หรือความบังเอิญเท่านั้น แต่มันคือผลของการกระทำทั้งหมดที่เคยสั่งสมไว้ ทั้งที่รู้ตัวและไม่รู้ตัว พระพุทธเจ้าไม่ได้สอนให้เรากลัวกรรม แต่สอนให้เราเห็นความยุติธรรมที่แฝงอยู่ในกรรม ถ้าอยากได้ผลลัพธ์ที่แตกต่างจากเดิม ก็ต้องเปลี่ยนวิธีการหว่านเมล็ด ถ้าอยากได้อนาคต ก็ต้องเปลี่ยนการกระทำในปัจจุบัน เพราะอนาคตไม่ใช่สิ่งที่ถูกกำหนดไว้ล่วงหน้า แต่มันถูกแต่งขึ้นใหม่ทุกครั้งที่เราตัดสินใจกระทำสิ่งใดสิ่งหนึ่ง กรรมนิยามยังสอนให้เราเข้าใจอีกว่า กรรมที่ดีไม่ใช่การรอผลทันใจ การให้อภัยไม่ใช่ความอ่อนแอ การอดทนไม่ใช่การจำนน แต่ทั้งหมดนั้นคือการสะสมเมล็ดพันธุ์แห่งความสุขในระยะยาว แม้วันนี้ยังไม่ผลิใบ แต่มันกำลังเติบโตอยู่อย่างเงียบๆ ด้วยพลังของกฎธรรมชาติที่ไม่เคยผิดพลาด สิ่งที่น่าทึ่งก็คือ แม้กรรมจะมีอำนาจ แต่พระพุทธเจ้าก็สอนไว้ว่า กรรมไม่ใช่สิ่งที่เปลี่ยนแปลงไม่ได้ เพราะกรรมใหม่ๆ สามารถตัดรอน ตัดทอนกรรมเก่าได้ เหมือนน้ำใสๆ ที่คอยเจือจางน้ำขุ่นได้ฉะนั้น กรรมนิยามจึงเป็นทั้งคำอธิบายและเป็นทั้งคำปลอบประโลม ทั้งเป็นความยุติธรรมและเป็นความหวัง มันบอกกับเราว่า ถ้าเราเคยทำพลาด เรายังสามารถแก้ไขได้ ถ้าเราเคยเผลอ เราสามารถเริ่มต้นใหม่ได้ และถ้าเราอยากมีชีวิตที่ดีขึ้น เราสามารถสร้างมันขึ้นมาด้วยมือของเราเองได้ สิ่งนี้ต่างหากที่ทำให้ธรรมะของพระพุทธเจ้า ไม่ใช่เป็นแต่เพียงคำสอนเพื่อบรรลุธรรมในที่สุด แต่ยังเป็นทั้งคำสอนที่ทำให้เราใช้ชีวิต ด้วยความไม่ประมาทในชีวิตประจำวันทุกๆ ขณะ เพราะทุกการกระทำมีน้ำหนัก มีทิศทาง และมีผลที่กลับมาหาเราได้อยู่เสมอ กรรมนิยามจึงไม่ใช่แค่กฎของการลงโทษ แต่มันคือกฎของการให้โอกาส โอกาสในการเริ่มใหม่ทุกครั้งที่เราตื่นรู้ และเลือกทำสิ่งที่ดีต่อใจ ต่อตัวเรา และต่อผู้อื่น ข้อต่อมาข้อที่ห้า คือธรรมนิยาม คือกฎธรรมชาติของความสัมพันธ์ และเหตุผลอันลึกซึ้งระหว่างสิ่งทั้งหลาย กฎที่ไม่ใช่แค่ควบคุมปรากฏการณ์ทางกายภาพหรือจิตใจ แต่เป็นรหัสลับของจักรวาลที่คอยผูกโยงสรรพสิ่งไว้ด้วยกันอย่างแนบแน่น ถ้าอุตุนิยามคอยควบคุมฟ้าฝน พีชนิยามควบคุมการสืบพันธุ์ จิตตนิยามควบคุมจิต กรรมนิยามควบคุมผลแห่งการกระทำ ธรรมนิยามนั้นก็คือกระดูกสันหลังที่ทำให้กฎทั้งหมดนั้นทำงานอย่างเป็นระบบ พระพุทธเจ้าทรงเห็นว่าไม่มีสิ่งใดเกิดขึ้นเพียงลำพัง ไม่มีอะไรที่เป็นอิสระจากสรรพสิ่งอื่นเลย ทุกอย่างอิงอาศัยกัน ต้นไม้ไม่ใช่ต้นไม้แต่เพียงลำพัง แต่มันคือลมที่พัดพาเอาเมล็ดมา ได้รับฝนที่ตกลงมาหล่อเลี้ยง ได้ดินที่คอยโอบอุ้ม ได้แสงแดดที่คอยมอบพลังงาน และได้เวลาที่ให้โอกาสมันเจริญเติบโตด้วย ถ้าสิ่งใดสิ่งหนึ่งบกพร่องไป ต้นไม้นั้นก็ไม่เกิด หรืออาจจะเกิดแต่ไม่สมบูรณ์ได้ นี่แหละคือธรรมนิยาม คือกฎที่บอกว่าทุกสิ่งมีเหตุและทุกผลล้วนมีที่มา ไม่มีอะไรบังเอิญ ไม่มีอะไรที่ไร้สาระ และไม่มีอะไรที่ไร้ความหมาย ไม่มีชีวิตใดที่สำเร็จหรือผิดพลาดโดยที่ไม่มีแรงผลักดันบางอย่างอยู่เบื้องหลัง ธรรมนิยามจึงเป็นเหมือนเครือข่ายใยแมงมุมแห่งจักรวาล เชื่อมโยงทุกความเคลื่อนไหวเข้าหากัน คล้ายโน้ตดนตรีที่ประสานกันอย่างกลมกลืน แม้จะต่างเสียงต่างจังหวะ ต่างความดังต่างทำนอง แต่เมื่อรวมกันก็กลับก่อเกิดเป็นบทเพลงที่มีเอกภาพ และถ้าเราฟังด้วยใจที่สงบนิ่งพอ เราจะได้ยินเสียงแห่งกฎธรรมชาติอันลึกซึ้งนั้นในทุกสิ่ง ในใบไม้ร่วง ในเสียงลม ในรอยยิ้มของใครสักคนหนึ่ง ในน้ำตาที่เราไม่เข้าใจ ในความสูญเสียที่เราไม่อยากยอมรับ ทุกอย่างมีเหตุ และทุกเหตุสัมพันธ์กับสิ่งอื่นๆ ทุกปัจจุบันคือผลจากอดีต และเป็นเหตุแห่งอนาคตร่วมด้วย เราไม่เคยอยู่อย่างโดดเดี่ยว ธรรมนิยามจึงเป็นกฎที่เตือนเราว่า อย่าด่วนตัดสินอะไรเพียงเพราะเห็นแค่ตอนจบ เพราะเราอาจไม่เห็นเบื้องหลังของเรื่องราว อาจไม่เห็นการดิ้นรนของใครบางคนที่แบกเรื่องราวเหล่านั้นมา อาจไม่เห็นความพยายามที่ไร้เสียงของคนรอบข้าง และอาจไม่รู้ว่าสิ่งที่เราเห็นเป็นแค่เศษ 1 ส่วน 100 ของความจริงทั้งหมด เมื่อเข้าใจธรรมนิยาม เราจะไม่หลงคิดว่าอะไรควรเป็นแบบนั้นหรือแบบนี้ แต่เราจะเห็นว่าทุกอย่างเป็นไปเพราะเหตุของมัน และเหตุเหล่านั้นกำลังเปลี่ยนแปลงไปทุกขณะเช่นกัน เมื่อเราเข้าใจว่าทุกอย่างล้วนเป็นผล เป็นเงื่อนไขที่ซ้อนกัน เราจะเริ่มวางใจได้มากขึ้น ไม่ใช่ยอมแพ้ แต่ยอมรับว่าสิ่งใดมา ก็เพราะมีเหตุให้มา และสิ่งใดจากไป ก็เพราะมันถึงเวลาที่ต้องจากไป ธรรมนิยามจึงไม่ใช่แค่กฎของธรรมชาติ แต่มันคือคำตอบของทุกสรรพชีวิต นิยามทั้งห้าก็คือเบื้องหลังของทุกอย่างที่เกิดขึ้นรอบตัวและในใจเรา การเข้าใจนิยามทั้งห้าจึงไม่ใช่แค่เรื่องทางวิชาการ แต่คือการปลดล็อกความเข้าใจโลก เข้าใจชีวิต เข้าใจตัวเอง เข้าใจทุกข์ และจะพ้นทุกข์ได้อย่างไร เข้าใจว่าทำไมบางสิ่งควรยอมรับ และบางสิ่งควรปรับเปลี่ยน เข้าใจว่าทำไมชีวิตจึงมีคุณค่ามากกว่าที่คิด หากเราเข้าใจกฎของธรรมชาติ เราจะไม่ฝืนมัน เราจะวางใจได้ แม้ในวันที่ชีวิตไม่เป็นอย่างใจนึกคิด และเราจะไม่หลงใหลกับกลไกโลกที่คอยเปลี่ยนแปลงอยู่ตลอดเวลา ทั้งหมดนี้ไม่ใช่แค่เรื่องของศรัทธา แต่เป็นเรื่องของการเห็นจริงด้วยใจที่สงบและรู้เท่าทัน ซึ่งการจะเกิดความเข้าใจนิยามทั้งห้าตามที่ได้เทศนาไว้นั้น ก็ต้องอาศัยการเจริญสติ โดยเฉพาะการเจริญสติตามแนวทางของสติปัฏฐานทั้งสี่ จึงจะทำให้จิตมีกำลังที่เพียงพอ ที่จะทำความเข้าใจธรรมชาติของนิยามทั้งห้า นั่นก็คือ อุตุนิยาม คือดินฟ้าอากาศ พีชนิยาม คือเรื่องของพันธุกรรมของสิ่งมีชีวิต จิตตนิยาม คือการทำงานของจิต กรรมนิยาม คือกฎแห่งการกระทำ และธรรมนิยาม คือความสัมพันธ์ของเหตุผล หรือพระไตรลักษณ์นั่นเอง สมดังตามที่พระพุทธภาษิตที่ได้ยกขึ้น แปลได้ใจความตามภาษาไทยได้ว่า ภิกษุทั้งหลาย ตถาคตจะอุบัติขึ้นก็ตาม ไม่อุบัติขึ้นก็ตาม ธาตุนั้นคือความเป็นอยู่ตามธรรมดา ความเป็นไปตามธรรมดา ก็ยังคงตั้งอยู่อย่างนั้นเอง พระตถาคตตรัสรู้บรรลุธาตุนั้นว่า ธรรมทั้งปวงเป็นอนัตตา ครั้นแล้ว ครั้นพระพุทธเจ้าตรัสบอกแล้ว ก็บอก แสดง บัญญัติ แต่งตั้ง เปิดเผย และจำแนก ทำให้ประชาชนนั้นเข้าใจได้ว่า ธรรมทั้งปวงเป็นอนัตตา นี้ก็เป็นนิยาม หรือกฎเกณฑ์แห่งธรรมชาติที่เป็นไปด้วยกันทั้งหมดห้าข้อ ที่คอยตอบคำถาม ไม่ว่าจะเป็นนักคิด นักวิทยาศาสตร์ ในอดีตจนถึงปัจจุบัน ที่คอยหาคำตอบของหลายๆ สิ่งหลายๆ อย่าง ทุกสิ่งทุกอย่างนั้นล้วนลงเอยอยู่ที่นิยามทั้งห้าข้อนี้ ว่าไม่มี ไม่ได้เป็นไปด้วยอำนาจของใครเป็นผู้สร้าง เป็นผู้ตั้งค่า เป็นผู้คอยจัดการ แม้พระตถาคตเจ้า หรือองค์สมเด็จพระสัมมาสัมพุทธเจ้าของเราท่านทั้งหลาย ไม่ว่าจะเป็นพระพุทธเจ้าพระนามว่าโคดมพระองค์นี้ หรือพระพุทธเจ้าในอดีต พระพุทธเจ้าในอนาคต ก็ไม่ได้สร้างกฎเกณฑ์เหล่านี้ เพราะกฎเกณฑ์เหล่านี้มันมีและเป็นไปอยู่แล้ว ไม่ได้เป็นไปตามวรรณกรรม หรือสิ่งที่ผู้ใดผู้หนึ่งสร้างขึ้นมาว่าเป็นไปด้วยอำนาจของเทพยดาองค์ใดทั้งสิ้น เป็นกฎเกณฑ์ของธรรมชาติ และจะเป็นไปอย่างนี้อยู่เสมอ เทศนาวสาเน ในการเป็นที่อวสานลงแห่งพระธรรมเทศนา ขออาราธนาเอาคุณพระรัตนตรัย และกุศลสัมมาปฏิบัติ ที่เหล่าท่านพุทธบริษัทได้สั่งสมอบรมบ่มไว้ดีแล้ว ได้อำนวยอวยชัยให้ท่านทั้งหลาย จงได้เยียวยาโรคกาย ผ่อนคลายโรคใจ ได้มีความรู้ความเข้าใจที่ดับทุกข์ได้อย่างมั่นคงสถาพร อย่าได้มีอกุศลมาริดรอนทั้งในปัจจุบันและในอนาคตกาล ตราบเท่าพระนิพพานทุกท่านทุกคนเทอญ รับประทานแสดงพระธรรมเทศนา ในปัญจนิยามกถา ก็เห็นสมควรแก่กาลเวลา ขอสมมุติยุติลงคงไว้แต่เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ หันตะมะยัง สาธุกะลัง กะโรมาเส สาธุ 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 นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะ อนุตตโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตะ ธัมโม สิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตาโพ วิญญูหิติ ปันโน ภะคะวะโต สาวกสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคละ โต สาวกสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาว กสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสา ติ มหา กรุณิโก นาโถ หิตายะ สัพพะปาณินัง ปูเรत्वา ปารมี สัพพะ ปัตโต สัมโพธิมุตตะมัง เอเตนะ สัจจวาเจนะ โหตุ เต ชยมังคลัง ชยันโต โพธิยา มูเล สักกายานัง นันทิวัต เอวะตะ วัง เวชโย โหหิ ชยสุ ชยมังคะเล อปาราชิตปัลลังเก สีเส ปัตถเว ปุคคะเล อภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโม ทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัพพะมะจาริสุ ปะทักขิณัง กายะ กัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวา นะ ละภันตะเถ ปะทักขิเณ ญาติโยมประเคนวัตถุไทยธรรมกัณฑ์เทศน์ในภาคเช้าวันนี้ วันนี้ขึ้น 8 ค่ำ เดือน 6 6 เหนือ ศีลหน้านี่ก็ขึ้น 15 ค่ำ 6 เป็ง ก็จะได้อัญเชิญพระบรมทักขิณโมลีธาตุตามประเพณีศีลหน้า กู้เตื้อนี่อย่างที่บอก มาฆะเนี่ยมันตัดเดือนตี้ผ่านมาเนี่ย ปี๋นี้มันตัด 6 เป็งนะศรัทธา ญาติโยมท่านตังหลาย ฮับปอนกัณฑ์เตสน์เน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโทปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ครับ คณะศรัทธาตังหลาย ยกขันข้าวและกบาตรมาถวายต้านพระคุณเจ้าครับ ขยายความนิยามห้า เมื่อคืนอาจารย์ก็เปิดไป มาโกรธ ไม่ แต่ว่าเปิดไปแล้ว เอกายโนนั่นแหละ ไปดูตังปุ้นด้วยแม่หน่อย ดูพระ แล้วก็ลูกสามเณร ใส่บาตร ใส่บาตรนี่ แม่หนิง อายุ วัณโณ สุขัง พลัง นะ บาตรพระคุณเจ้ารูปไหนก็ยกมือ สามเณรรูปไหนก็ดูสามเณรด้วย พระสงฆ์ทุกรูป ดูท่านด้วย ถาด ช่วงนี้เน้นปฏิบัติกั๋น หลังจากสอบบาลีหยังแล้ว เปิ้นหื้อลูกเณรสามเณรเข้าปฏิบัติวิปัสสนา ศรัทธา นี่ครับ นี่ครับ คือใคร อันนี้ใคร เนี่ย สาธุ อาจจะพักผ่อนก็ได้ แพ้อากาศก็ได้ เพราะว่าฮ้อนเย็น ฮ้อนเย็นก็ 60 อัพเหมือนกั๋นแล้วเหรอ หกปลาย หกปลายหน่อยๆ ผม 55 ปี ฮัลโหล What do you want? Okay. Put on. Okay. จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อันนี้โยมต่างชาติเนาะ Thank you. วัดพระธาตุเฮานี่อินเตอร์เนชั่นแนลเน่อ และโยมฝรั่งเปิ้นมาใส่บาตรนี่ เฮาก็เอ็นสต๊อกได้เหกำ ฮัลโหล Thank you นะ อายุ วัณโณ กะ เพราะนั้น ครับ พร้อมแล้วก็กำถวายครับ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ว่าพร้อมเดียวกั๋นครับ อิ เต ภัตตานิ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชะยามะ สาธุโน ภันเต ภิกขุสังโฆ อิมานิ ภัตตานิ สะปะริวารานิ ปะฏิคคัณหาตุ อัมหากัง คาระตัง หิตายะ สุขายะ ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวายภัตตาหาร แก่พระภิกษุสงฆ์ ขอพระภิกษุสงฆ์จงรับภัตตาหาร พร้อมทั้งบริวารทั้งหลายเหล่านี้ ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์ และความสุขความเจริญ แก่ข้าพเจ้าทั้งหลาย ตลอดกาลนานเทอญ สาธุ นิมนต์เจ้าคุณ ยัคเค ภันเต สังโฆ ปะฏิชานาตุ ขอพระสงฆ์ทั้งปวงจงรับทราบ บัดนี้ ได้มีทายกทายิกาผู้มีจิตศรัทธาน้อมนำมาถวายซึ่งภัตตาหารมาเป็นสังฆทานแด่พระภิกษุสงฆ์ในอาวาสนี้ อันว่าสังฆทานนี้สมเด็จพระพุทธองค์ทรงมีพระบรมพุทธานุญาตให้แจกกั๋นตามบรรดาที่มาถึง ฉะนั้นพระสงฆ์ทั้งปวงจะเห็นสมควรหรือไม่เห็นสมควร ก็หากเห็นว่าไม่เป็นการสมควรแล้วไซร้ ก็ขอจงโปรดทักท้วงขึ้นในท่ามกลางระหว่างสงฆ์ อย่าได้เกรงใจ หากเห็นว่าเป็นการสมควรแล้ว ขอจงเป็นผู้นิ่งอยู่ บัดนี้พระสงฆ์ทั้งปวงนิ่งอยู่ ข้าพเจ้ารู้ได้ว่าเป็นการสมควร และจะขอสมมุติตนเป็นผู้แจกของสงฆ์ต่อไป ณ กาลบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะยัง ปะฐะมะ ภาโค มหาเถรัสสะ ปาปุณณาติ ส่วนที่หนึ่งย่อมถึงแก่ข้าพเจ้า คือแก่พระมหาเถระผู้อยู่เหนือข้าพเจ้า อวเสสา ภาคา อัมหากัง ปาปุณณันติ ส่วนที่เหลือย่อมถึงแก่ข้าพเจ้าทั้งหลาย คือเถระมัชฌิมะ ตลอดจนพระนวกะรูปสุดท้าย ตลอดจนบรรดาสามเณรทั้งหลาย คฤหัสถ์ ญาติโยม อุบาสก อุบาสิกา แม่ชีโยคี ผู้ประพฤติวัตรปฏิบัติธรรมทั้งหลาย ตลอดถึงดิรัจฉานทั้งหลาย เต ยถาสุขัง ปริภุญชันตุ ขอให้ท่านทั้งหลายเหล่านั้นจงบริโภคตามความสุขสบายเถิด สาธุ สังเฆนะ โรจจติ สังเฆนะ โรจจติ สังเฆนะ โรจจติ ขอถวายความเคารพพระเดชพระคุณท่านเจ้าคุณสุวรรณเมธี เจ้าอาวาสวัดพระธาตุศรีจอมทอง รองเจ้าคณะจังหวัด ท่านพระมหาอาจารย์พระอมรเวที ท่านเจ้าคุณอ๊อด แล้วก็พระเถระทุกรูป ขอเจริญ แล้วก็ขอสวัสดีพระสามเณรทุกรูป ขอเจริญพรคณะอุบาสกอุบาสิกา แม่ชี กับคณะศรัทธาทุกคนที่มาร่วมกันในวันนี้ อาตมาจะขอแจ้งการดำเนินการในวันที่ เราจะยกยอดฉัตร ป๋ายยอดฉัตร วันนั้นก็คือจะยอดใน เราจะวันที่ 2 กับวันที่ 3 วันที่ 2 นี้เราจะมีการสมโภชที่หน้าอาคารนี่ละ อยู่ด้านล่างลานเจดีย์ทั้งหมดเลย ลานเจดีย์นี่นะ เราจะมีการสมโภช นิมนต์พระทั้งหมด 100 กว่ารูปมาร่วมทำบุญกับ มาเจริญพุทธมนต์ที่นี่นะ ขอแจ้งให้ญาติโยมรับทราบกันว่าเมื่อวันที่ 12 วันที่ 2 เดือนมีนาคม วันที่ 3 เขาจะยกนะ ยกยอดฉัตร ยกยอดฉัตรวันที่ 2 มีนาคมนี้ เขาจะเริ่มตั้งแต่เวลา 16 นาฬิกาไป เขาจะมีมาร่วมกัน เตรียมจัดต้อนรับพระเถระทั้งหลายตี้จะมาพร้อมเพรียงกั๋นตี้นี่ ตี้วัดพระธาตุนี้ เพื่อเจริญพระพุทธมนต์ วันตี้ 3 ต๋อนเจ๊า เวลา 9 โมง หลังจากเฮาใส่บาตรใส่อย่างนี้เสร็จเรียบร้อยแล้ว เฮาจะได้เตรียมตั๋วกั๋นยกยอดฉัตรขึ้น อันนี้ก็จะมีก๋านเจริญชัยมงคลคาถา โดยพระสงฆ์ เปรียญธรรมเก้าประโยคทั้งหมดเลย ของวัดพระธาตุศรีจอมทอง และของนอกวัดอีกสองสามต๋นนะ แล้วก็อันนี้จะใจ๊พระอันนี้ แล้วเวลา 10 โมงเขาก็อัญเชิญพระธาตุเจ้าศรีจอมทองออกลงอุโบสถเหมือนเดิม แล้วเวลา 16 นาฬิกาจะมีก๋านตานทรายตานแตนแหมครั้งนึ่ง อันนี้ก็ขออยากจะเจิญญาติโยมตังหลายมาร่วมในพิธียกฉัตรในครั้งนี้โดยพร้อมเพรียงกั๋น แล้วอาตมาจะทำตารางเอาอันนี้ป้ายไว้ด้านหน้านี้ว่าเฮาจะเริ่มตั้งแต่กี่โมงนะ ยอดฉัตร อันนี้ยอดฉัตรนี้ประกอบทำด้วยเพชรกับอันนี้ กับทองคำ อันนี้เฮาจะยกกั๋นตี้วันตี้เฮาจะสมโภชคืนวันตี้ 2 แล้วก็วันตี้ 3 เฮาจะมีก๋านยกนะ ขอแจ้งหื้อญาติโยมทราบโดยพร้อมเพรียงกั๋นตี้นี่ แล้วก็ขอไปประชาสัมพันธ์ ถ้าใผมีจ้างฟ้อนมีหยังก็แล้วแต่ตี้จะเอามา ก็เอามาได้ มาฟ้อนมาต้อนฮับฉลองพระธาตุนะ อันนี้ก็แล้วแต่คณะกรรมการหมู่ในหมู่บ้านจะจัดอย่างใดเนาะ ของพิธีสงฆ์จะมีอย่างตี้อาตมาบอกเมื่อกี้นี่ละ ส่วนของพิธีสงฆ์นี่จะมีต๋อนวันตี้ 2 ต๋อนเมื่อแลง แล้วก็วันตี้ 3 เมื่อเจ๊านะ อันนี้ก็ขอแจ้งให้ญาติโยมทุกคนได้รับทราบ แล้วก็เข้ามาร่วมกั๋นในพิธีนี้ อีกบ่ฮู้ว่าแหมไปกี่ปี๋ เฮาได้ยกกั๋นครั้งนึ่ง ดีบ่ดีก็เป๋น 100 ปี๋ บ่ฮู้ ถ้ามันแข็งแรงอย่างตี้เฮาตั้งใจ๋ไว้ เพราะว่าอยากจะทำหื้อมันแข็งแรง แล้วก็หื้อได้อายุเถิง 100 ปี๋นะ ก็เพราะว่าครั้งนี้เป๋นครั้ง หมู่อย่างรุ่นเฮานี่ก็คงจะเป๋นครั้งสุดท้ายละ คงบ่ได้ทำละ เพราะว่าอันนี้ก็ทำหื้อสมบูรณ์ตี้สุดละนะ อาตมาขอแจ้งหื้อศรัทธาทุกคนทราบโดยทั่วกั๋นตี้นี่นะ ขอเจริญพร สาธุ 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 ต่อไปฮับปอนเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆา โก ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พ พระรั ตนะ ตยานุภาเวนะ รัตนะตยเตชะสา ทุกขโรคภยา เวรา โสกา สัตตุ จุปัททวา อเนกา อันตรายาปิ วินัสสันตุ อเสสะโต ชยสิทธิ ธนัง ลาภัง โสตถิ ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสา จะ อายุ จะ จีวะสิทธิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภา เวนะ สะ ทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภา เวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต สาธุ มาเส สาธุ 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 ครับ ต่อไปก็เชิญทุกๆ ท่านนั่งสมาธิเจริญภาวนา แผ่เมตตากุศลผลบุญตามต่อไปครับ ครับ สมควรแก่เวลา อิทัง ทานะกัมมัง นิพพานะปัจจะโย ตุ โน นิจจัง อิทัง สีละกัมมัง นิพพานะ โหตุ โน นิจจัง อิทัง ภาวนากัมมัง ปัจจะโย โหตุ โน นิจจัง ยังกิญจิ กุสะลัง กัตตัพพัง กัมมัง นุโมทันตุ สุนันตุ ภุนตุ เย เทวา อัสมิง ฐาเน ทีฆายุกา สะทา โหนตุ สัพพะสัตตานัง สุขีอัตตานัง หะรันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ สัพพะมุจจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา จันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุ โหนตุ ทุกขา ปะมุจจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ มุจจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ อัจฉริโย ปะมุจจันตุ สัพพะ ปะตินัง สะมิชฌันตุ โว วันตามิ พุทธัง สัพพะเม โตสัง ขะมะทะเม มิ ธัมมัง สัพพะเม โตสัง ขะมะทะเม วันเต วันตามิ สังฆัง สัพพะเม ขะมะทะเม วันเต วันตามิ กุโล จริเย สัพพะเม โตสัง ขะมะทะเม สิ มะยัง สัพพะเม โทสัง ขะมัตถะเม ฐาเน สุปะฏิฏฐิกา สะรีระธาตุ มหาโพธิง ปัง สักการะ สัตตานันทะโลเก เทวะโลเก พรหมะโลเก จัมปูทีเป ปิ สะรีระธาตุโย เกสาธาตุโย ทันตาธาตุโย เจติยัง คันธะโกติง จตุราสีติสา มะกันเต สะเป สัพพะทา เจติยัง อะหัง วันทามิ สัพพะโส ครับ ต่อไปก็วันตาน้อย รูปเหมือนหลวงปู่ และก็ท่านเจ้าคุณทุกตนทุกองค์ครับ วันทามิ ภันเต สัพพัง อะปะราธัง ขะมัตถะเม มะยัง กะตัง ปุญญัง สามินา มินา กะตัง ปุญญัง มะหัง ทาทะพัง สาธุ สาธุ อนุโมทา มิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ต่อไปกล่าวกำลาพร้อมด้วยครับ หันทะทานิ มะยัง ภันเต คัจฉามะ พาหุกิจจา มะยัง พาหุกะระณียา ยะสะทานิ ตุมเห กาลัง มัญญะถา สาธุภันเต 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 ปอนกันเถอะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มาเต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง